ายนี่เป็นผู้มีคุณมันเถาะ คุณประโยชน์หลายอย่าง ควายนี่ สมัยก่อนคือใช้ทำไร่ไถนาเฮานี่ การปลูกข้าว เฮ็ดนา เฮ็ดไร่ เฮ็ดสวนนี่ ใช้นี่เบิด ใช้แรงงานจากควายเบิด ซุมื้อนี้จั่งว่าเฮาเบิ่งพระธุดงค์ทั่วโลก แม้กระทั่งตัวผมเองนี่ มีคันอยู่เทิงหัวนี่ ย้อนหยังเป็นแอกคือจั่งควาย ใกล้สิเป็น ก็จะว่าซั่นเนาะครับเนาะ อันนี้ก็ เฮาก็ใช้เพื่อว่าผ่อนคลายในการหนักเบา อันนี้คานนี่ แต่ว่าควายสมัยก่อนมันมีไม้คาน มีคานอยู่ตรงนี้ มีแอก เอิ้นมีแอกไถนา นั่นครับ ซุมื้อนี้ก็เป็นเครื่องจักรกลไปแล้วนะครับ ยายนี่เอาให้รู้จักว่านี่คือ 16 นาฬิกา 24 นาที ปัจจุบันนี้ก็ถือว่าให้แม่นเว้าย้อนไปรอบ คุณประโยชน์หลายอย่างจากควาย ท่านใดที่จะ หันมาว่าน้องว่า หันมาคนน่ะเป็นผู้มีพระคุณ หันมาสัตว์เนี่ยก็เป็น 500 กว่ารูป สัตว์ที่มีคุณต่อประโยชน์ต่อคนต่อมนุษย์นะ แม้ทั้งขี้ยังมีปุ๋ยเฮ็ด ปุ๋ยคอกได้นะครับ มูลของเขา ให้ โด